హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మనం బీఈడి ఫస్ట్ సెమిస్టర్లో ఫిలాసఫికల్ ఫౌండేషన్స్ ఆఫ్ ఎడ్యుకేషన్లో యూనిట్ 1 ఇంట్రడక్షన్ టు ఫిలాసఫీ అండ్ ఎడ్యుకేషన్లో క్వశ్చన్ అండ్ ఆన్సర్స్ చూస్తున్నాం కదా. ఆల్రెడీ 3 క్వశ్చన్స్ కంప్లీట్ అయినాయి. నెక్స్ట్ 4th క్వశ్చన్లోకి వెళ్దాం. వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోలో ఇన్ఫర్మేషన్ మీకు నచ్చితే వీడియోని లైక్ చేయండి, అలాగే మీ బీఈడి ఫ్రెండ్స్కి షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసి ఫర్దర్ వీడియోస్ కోసం బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. సో వీడియోని స్టార్ట్ చేసేద్దాం. ఫిలాసఫీ యూనిట్ 1లో 4th క్వశ్చన్ వచ్చేసి నేచర్ ఆఫ్ ఎడ్యుకేషన్. సో నేచర్ ఆఫ్ ఎడ్యుకేషన్ ఏంటనేది చూద్దాం. ఎడ్యుకేషన్ డీల్స్ విత్ ద నాలెడ్జ్ విచ్ లీడ్స్ టు క్వాలిటీ ఆఫ్ అండర్స్టాండింగ్. ఏదైనా ఒక విషయం గురించి అట్లీస్ట్ ఒక బేసిక్ నాలెడ్జ్ అనేది ఉంటేనే మనం దాన్ని మంచిగా ఇంకా పూర్తిగా అర్థం చేసుకోగలుగుతాము. ఫర్ ఎగ్జాంపుల్, ఏదైనా ఒక క్వశ్చన్ మనం చదువుతున్నప్పుడు ఒక్కసారి వెంటనే చదవంగానే రాదు కదా. ఒక 1 or 2 టైమ్స్ కంటిన్యూగా చదువుతూ ఉంటే మనకు ఆ కాన్సెప్ట్ మీద ఒక అండర్స్టాండింగ్ వస్తుంది. సో ఎడ్యుకేషన్ డీల్స్ విత్ నాలెడ్జ్ విచ్ లీడ్స్ టు క్వాలిటీ ఆఫ్ అండర్స్టాండింగ్. నెక్స్ట్, ఇట్ ఈస్ యూస్ఫుల్ ఫర్ క్రిటికల్ అనాలిసిస్ అండ్ జడ్జ్మెంట్స్. ఏదైనా ఒక విషయాన్ని మనం క్రిటికల్గా అనాలిసిస్ చేయాలన్నా, ఏదైనా ఒక విషయాన్ని జడ్జ్ చేయాలన్నా సరే ఫస్ట్ దాని మీద మనకి ఫుల్ నాలెడ్జ్ అనేది ఉండాలి. నెక్స్ట్, థర్డ్ వన్, ఎడ్యుకేషన్ ఆఫ్ మ్యాన్ డస్ నాట్ బిగిన్ ఎట్ స్కూల్, ఇట్ బిగిన్స్ ఎట్ బర్త్ అండ్ ఇట్ ఎండ్స్ నాట్ వెన్ హీ గ్రాడ్యుయేట్స్ ఫ్రమ్ ద యూనివర్సిటీ బట్ ఆన్ హిస్ డెత్. ఎడ్యుకేషన్ అనేది మనం స్కూల్లో జాయిన్ అయిపోగానే స్టార్ట్ అయిపోయి అండ్ మనం ఏదో ఇంటర్మీడియట్ డిగ్రీ కంప్లీట్ చేసేగానే వచ్చేసేది కాదు. ఎడ్యుకేషన్ అనేది మనం పుట్టినప్పటి నుంచి మనం చనిపోయే వరకు లెర్నింగ్ అనేది జరుగుతూనే ఉంటుంది కదా. సో ఎడ్యుకేషన్ అంటే ఓన్లీ స్టడీ మాత్రమే కాదు, ఏదైనా ఒక విషయాన్ని మనం తెలుసుకుంటున్నామంటే అది ఎడ్యుకేషన్ కిందకే వస్తుంది. హెన్స్ ఎడ్యుకేషన్ ఈజ్ అ లైఫ్ లాంగ్ ప్రాసెస్. ఎడ్యుకేషన్ అనేది మనం బర్త్ నుంచి మనం చనిపోయే వరకు, మన డెత్ వరకు, మనం పుట్టినప్పటి నుంచి మనం చనిపోయే వరకు లైఫ్, ఈ ప్రాసెస్లో మనం ఎన్నో విషయాలు ఎంచుకుంటూ ఉంటాం కదా. సో ఎడ్యుకేషన్ ఈజ్ అ లైఫ్ లాంగ్ ప్రాసెస్. ఎడ్యుకేషన్ ఈజ్ ద మోడిఫికేషన్ ఆఫ్ బిహేవియర్ ఆఫ్ అన్ ఇండివిజువల్. మనం ఒక విషయం గురించి ఏమీ తెలియనప్పుడు ఒకలా ఉంటాము, అండ్ దాని గురించి మనం కొంచెం కొంచెం తెలుసుకుంటూ ఉన్నప్పుడు ఒకలాగా ఉంటాము, అండ్ కంప్లీట్గా తెలిసిన తర్వాత ఒకలాగా ఉంటాము. అప్పుడు మన బిహేవియర్లో చేంజెస్ వస్తున్నాయి కదా. ఫస్ట్ తెలియనప్పుడు ఒకలా ఉంటాము, తెలిసిన తర్వాత ఒకలా ఉంటాము. కాబట్టి ఎడ్యుకేషన్ ఈజ్ ద మోడిఫికేషన్ ఆఫ్ బిహేవియర్ ఆఫ్ అన్ ఇండివిజువల్. క్యారెక్టరిస్టిక్స్ ఆఫ్ నేచర్ ఆఫ్ ఎడ్యుకేషన్. Education is a purposive. There is a definite purpose underlying all educational activities. ఏదైనా ఒక విషయం మనం నేర్చుకుంటున్నామంటే అది మనకి ఏదో ఒక రకంగా హెల్ప్ అవుతుంది, దానికి ఏదో ఒక పర్పస్ ఉండే ఉంటుంది. ఎడ్యుకేషన్ ఈజ్ డెలిబరేట్. ఎడ్యుకేషన్ ఇన్వాల్వ్స్ కేర్ అండ్ గైడెన్స్. మనం ఏదైనా నేర్చుకోవాలంటే మనకన్నా ఎక్స్పీరియన్స్డ్ పర్సన్, మన ఎల్డర్స్ చెప్తే నేర్చుకుంటాం. సో ఎడ్యుకేషన్ ఇన్వాల్వ్స్ కేర్ అండ్ గైడెన్స్. Education is a planned activity. All educational process is a systematic and planned. మనం స్కూల్స్లో కానీ కాలేజెస్లో నేర్చుకునేది అంతా అప్పటికప్పుడే చెప్పారు కదా, అన్ని ఒక ప్లానెడ్, ఒక సిస్టమాటిక్గా చెప్తారు. సో ఎడ్యుకేషన్ ఈజ్ అ ప్లానెడ్ అండ్ సిస్టమాటికల్ ప్రాసెస్. ఎడ్యుకేషన్ ఈజ్ కంటిన్యూస్ అండ్ లైఫ్ లాంగ్. ఆల్రెడీ ఇందాక పాయింట్లో మనం చెప్పుకున్నాం కదా, ఎడ్యుకేషన్ అనేది మనం లైఫ్ లాంగ్ నేర్చుకుంటూనే ఉంటాం ఏదో ఒక విషయం, మనం పుట్టినప్పటి నుంచి మనం చనిపోయే వరకు. సో ఎడ్యుకేషన్ ఈజ్ ఎ కంటిన్యూస్ అండ్ లైఫ్ లాంగ్ ప్రాసెస్. ఎడ్యుకేషన్ బిగిన్స్ ఫ్రమ్ బర్త్ అండ్ ఇట్ ఎండ్స్ టిల్ డెత్. ఎడ్యుకేషన్ ఈజ్ మెచ్యూర్ పర్సన్స్ ఇన్ఫ్లుయెన్స్ ఆన్ లెర్నర్స్. మెచ్యూర్ పర్సన్స్ ఎవరు ఉంటారు? పేరెంట్స్ కానీ టీచర్స్ కానీ, వాళ్ళ ఇన్ఫ్లుయెన్స్ మన మీద ఉంటుంది. సపోజ్ మనం ఏదైనా ఒక విషయం నేర్చుకుంటున్నామంటే మన టీచర్స్ ఇన్ఫ్లుయెన్స్, మన పేరెంట్స్ ఇన్ఫ్లుయెన్స్ మన మీద ఉంటుంది. సో ఎడ్యుకేషన్ ఈజ్ అ మెచ్యూర్ పర్సన్స్ ఇన్ఫ్లుయెన్స్ ఆన్ లెర్నర్స్. నెక్స్ట్, ఎడ్యుకేషన్ ఈజ్ అ బ్యాలెన్స్డ్ డెవలప్మెంట్. ఎడ్యుకేషన్ ఈజ్ కన్సర్న్ విత్ ద డెవలప్మెంట్ ఆఫ్ ఆల్ ఫ్యాకల్టీస్ ఆఫ్ ద చైల్డ్. ఎడ్యుకేషన్ అనేది బ్యాలెన్స్డ్గా ఉండాలి.
ఏదైనా ఒక విషయం బాగా తెలుసుకుని ఇంకొక విషయం అస్సలు తెలియకుండా అలా కాకుండా ప్రతి విషయము మనకి ఒక బ్యాలెన్స్డ్గా ఉండాలి. అందుకనే కదా మనకి స్కూల్లో ప్రతి ఒక్క సబ్జెక్టు నేర్పిస్తారు. Education is a tripolar. Education involves the teacher, the student, and the social environment. ఎడ్యుకేషన్ అనేది ట్రైపోలర్ ప్రాసెస్. ఒక స్టూడెంట్ ఉంటారు, టీచర్ ఉంటారు, అండ్ సోషల్ ఎన్విరాన్మెంట్ ఇన్ఫ్లుయెన్స్ కూడా ఆ స్టూడెంట్ మీద ఉంటుంది. సొసైటీ ఆల్సో ఇన్ఫ్లుయెన్స్ ఆన్ ద మోడిఫికేషన్ ఆఫ్ చైల్డ్ బిహేవియర్. ఒక స్టూడెంట్ చదువుకుంటున్నప్పుడు స్టూడెంట్ ఉంటారు, టీచర్ ఉంటారు, అండ్ సోషల్ ఎన్విరాన్మెంట్ కూడా. సో సొసైటీ ఆల్సో ఇన్ఫ్లుయెన్స్ ఆన్ మోడిఫికేషన్ ఆఫ్ చైల్డ్ బిహేవియర్. Education is the psychological as well as social. Education helps in development of higher and broader state of mind, and it develops the social efficiency among the child. ఎడ్యుకేషన్ వల్ల సైకలాజికల్ డెవలప్మెంట్ జరుగుతుంది అండ్ సోషల్ డెవలప్మెంట్ కూడా జరుగుతుంది. అండ్ ఇట్ హెల్ప్స్ ఇన్ డెవలప్మెంట్ ఆఫ్ హయ్యర్ అండ్ బ్రాడర్ స్టేట్ ఆఫ్ మైండ్, అండ్ ఇట్ డెవలప్స్ ద సోషల్ ఎఫిషియన్సీ అమాంగ్ ద చైల్డ్. సో క్యారెక్టరిస్టిక్స్ ఆఫ్ నేచర్ ఆఫ్ ఎడ్యుకేషన్ ఏంటి అంటే, education is purposive, education is deliberate, education is planned activity, education is continuous and a lifelong process, education is a balanced development, education is tripolar process, education is psychological as well as social. సో ఇది వీడియోలో ఇన్ఫర్మేషన్ మీకు నచ్చితే వీడియోని లైక్ చేయండి, అలాగే మీ బీఈడి ఫ్రెండ్స్కి షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఫర్దర్ వీడియోస్ కోసం బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. హ్యావ్ ఎ నైస్ డే.